만성 기침. 기침은 상기도의 점액이나 독성물질, 이물질, 미생물 등을 제거하여 호흡기를 청소하는 정상적인 자극 반응으로 사람들이 병의원을 방문하는 가장 흔한 원인 중 하나입니다. 기침의 지속기간에 따라 급성기침, 아급성 기침, 만성 기침 세 가지로 분류할 수 있습니다. 3주 이내로 지속되는 기침은 급성 기침, 3주에서 8주간 지속되는 기침은 아급성 기침, 8주 이상 지속되는 기침은 만성 기침으로 분류할 수 있습니다. 급성 기침은 대부분 바이러스성 호흡기 감염 때문에 발생하며 상기도 감염으로 인한 급성 기침은 대부분 별다른 치료 없이도 호전될 수 있습니다. 만성 기도질환, 간질성 폐질환, 심부전, 결핵 등 동반 질환이 있거나 65세 이상의 고령인 경우 3일 이상 지속되는 38도 이상의 발열, 야간 발열 중에서 한 가지 이상 해당될 경우는 흉부 X선 검사 및 추가적인 검사를 시행해야 합니다. 아급성 기침은 흉부 X선 검사상 특별한 이상이 발견되지 않는다면 호흡기 감염 후 기침일 가능성이 높습니다. 호흡기 감염에 걸린 과거력이 없을 경우에는 만성기침에 준한 검사를 시행해야 합니다. 만성기침은 분명한 원인이 있는 경우가 대부분이므로 호흡기 내과 의사의 진찰과 그에 따른 자세한 검사가 반드시 필요합니다. 만성기침을 일으키는 대표적인 원인 질환인 상기도 기침 증후군, 기침형 천식, 위식도 역류 질환입니다. 상기도 기침 증후군은 알레르기 비염 등이 원인이 되어 점액 분비물이 코 뒤로 흐르면서 이것이 기침 수용체를 자극하여 기침이 발생하는 것입니다. 기침형 천식은 기침을 유일한 증상으로 하는 천식이며 위식도 역류를 동반하거나 역류 증상이 전혀 없이 기침만을 증상으로 하는 경우가 위식도 역류 질환입니다. 만성 시침의 원인은 매우 다양하고 복합적일 수 있으므로 흡연력과 동반 증상, 약물력 등에 대한 자세한 병력 청취가 가장 중요합니다. 만성 기침을 진단하기 위한 검사로는 흉부 X선 검사를 우선적으로 시행하며 그 밖에 필요한 경우에는 폐기능 검사나 기관지 유발 검사, 흉부 CT 촬영 등을 시행할 수 있습니다. 만약 원인이 상기도 기침 증후군이나 기침형 천식, 위식도 역류 등에 의한 것으로 판단되면 일반적으로 이에 대한 치료를 먼저 시행한 다음 기침의 호전 여부 경과를 관찰해야 합니다. 만성 기침은 원인을 알아내어 치료하는 것이 중요합니다. 원인을 찾지 못한 경우에는 기침을 억제하는 대증 치료를 시행하게 됩니다.